హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రైతు మార్కెట్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మీరు ఇప్పుడు చూస్తున్న వీడియోలో ప్యూర్ ప్యారెట్ బీక్ అండ్ లాంగ్ టైల్కి సంబంధించిన మంచి క్వాలిటీ పుంజు ఇన్ఫర్మేషన్ అయితే వచ్చింది. అలాగే ప్రతి వీడియోలో కూడా చెప్తూ ఉంటాను, కొనేవాళ్ళు అమ్మేవాళ్ళు పూర్తి జాగ్రత్తలు తీసుకోండి. మీరు కూడా మన ఛానల్లో వీడియో అప్లోడ్ చేయాలి అనుకుంటే మీరు కూడా పంపించండి ఫ్రెండ్స్. అలాగే మీరు ఇప్పుడు ఒక కీరీ కలర్, బ్లాక్ కీరీ కలర్ పుంజునైతే చూడొచ్చు, నల్లగాజు కలర్. మంచి లైనేజ్ క్వాలిటీ పుంజు ఫ్రెండ్స్, ప్యూర్ ప్యారెట్ బీక్ అండ్ లాంగ్ టైల్కి సంబంధించినది. 10 నెలల పట్టా పుంజు ఇది, 10 మంత్స్ ఏజ్ ఉంటుంది. బరువు వచ్చి 3.5 కేజీల వరకు ఉండవచ్చు అంటున్నారు. మంచి క్వాలిటీది. ఎవరైనా కావాలి అన్న వాళ్ళు ఖచ్చితంగా ఇటువంటి క్వాలిటీ కోసం చూస్తుంటే చూడండి. ధర వచ్చి అన్నగారు 10,000 రూపాయలుగా చెప్తున్నారు. ఖచ్చితమైన ధర తగ్గింపు అయితే ఉండదంట. వీటి చిరునామా వచ్చి ఇది అనంతపురం డిస్టిక్ నుంచి వచ్చింది, అనంతపురం జిల్లా, ధర్మవరం టౌన్. రవాణా సౌకర్యం కూడా అవకాశం ఉన్నంత వరకు ఎక్కడి వరకైనా చేయగలరు ఫ్రెండ్స్. చూడండి, నచ్చిన వాళ్ళు అన్నగారికి సంప్రదించండి. థ్యాంక్ యూ.